ప్రస్తుత సంక్షోభంలో నౌక రవాణా బాగా దెబ్బతింది. ఒక్క నౌకనే కాదు, రైలు, రోడ్డు, విమాన రవాణా ఖర్చులు చుక్కలంటుతున్నాయి. కంటైనర్లలో రవాణా ఖర్చులు విపరీతంగా పెరిగిపోయాయి. 2019 అక్టోబర్లో 20 అడుగుల కంటైనర్లలో సరుకులు రవాణా చేయడానికి $1,200 ఖర్చు అయ్యేది. నేడది $10,000లకు పెరిగింది. అది చాలదన్నట్టు కంటైనర్ల నుంచి సరుకు దించే నాథుడే లేక రేవుల్లో నౌకలు కిక్కిరిసిపోతున్నాయి. దీంతో ఉత్పత్తిదారులకు, వినియోగదారులకు ధరలు పెరిగిపోతున్నాయి. అత్యాధునిక సాంకేతికతో సరుకులు ఎత్తడం, దించడం అనే అధునాతన రేవుల్లో సైతం ఆ ప్రక్రియకు పట్టే సమయం 30% మేర పెరిగింది. ఈ ఆలస్యం ధరల మీద ప్రతికూల ప్రభావం చూపుతుంది. అక్టోబర్ ఒక్కరోజు ఐరోపాలో సహజ వాయువు ధర 40% పెరిగింది. గడిచిన 2 నెలల్లో బొగ్గు ధర 60% పెరిగితే ఎరువుల ధర ఎన్నడూ లేనంత స్థాయికి ఎగబాకింది. ఆహార వ్యవసాయ సంస్థ FAO ఆహార ధరల సూచి ఏడాది క్రితం కన్నా 40% పెరిగింది. కంటైనర్ల కొరతతో ఉత్పత్తిదారులు ముడి సరుకులు దిగుమతి చేసుకోవడానికి, సరుకు దించుకోవడానికి ఎక్కువ ధరలు చెల్లించాల్సి వస్తుంటే, వినియోగదారులు ప్రతి వస్తువుకు అధిక ధరకు కక్కతప్పడం లేదు. మరోవైపు వాతావరణ మార్పులు నిరోధించడానికి చమురు, బొగ్గు వంటి శిలాజ ఇంధనాల వినియోగంలో ప్రభుత్వాలు కోత విధించడం పరిస్థితి మరింత తీవ్రతరం చేస్తుంది. సరఫరా గొలుసుల విచ్ఛిన్నంతో ఏర్పడిన పరిస్థితి ఎలా సముదాయించుకోవాలో ప్రభుత్వాలకు, కేంద్ర బ్యాంకులకు పాలుపోవడం లేదు. ఈ సమస్య 2023 వరకు కొనసాగుతుందని బ్రిటన్లో ఒక ప్రముఖ కంపెనీ హెచ్చరిస్తుంటే, తమ దేశంలో గడ్డు స్థితి 2022 వరకు ఉంటుందని అమెరికా కేంద్ర బ్యాంకు ఫెడరల్ రిజర్వ్ హెచ్చరించింది. భారతదేశం దీనికి మినహాయింపు ఏమీ కాదు. సరఫరా గొలుసుల విచ్ఛిన్నం వల్ల సరుకుల ధరలు పెరిగిపోతున్నాయి. 2013లో చోటు చేసుకున్న ద్రవ్యోల్బణం కన్నా తీవ్రమైనది ఇప్పుడు మన ముంగిట పొంచి ఉంది. అప్పట్లో గిరాకీకి తగ్గ సరఫరా లేక ధరలు పెరిగితే, ఇప్పుడు పెద్దగా గిరాకీ పెరగకుండా సరఫరాకు గండిపడి ద్రవ్యోల్బణం జోరందుకుంటుంది. గడిచిన 3-4 దశాబ్దాల్లో దేశాలు, కంపెనీలు అన్ని సరుకులను ఒక్కచోటనే ఉత్పత్తి చేయకుండా సింహభాగాన్ని ఇతర దేశాల నుంచి దిగుమతి చేసుకుంటున్నాయి. సరుకు రవాణా రంగంలో పొరుగు సేవలు పెరిగాయి. దీనివల్ల కంపెనీల లాభాలు పెరిగాయి. కొన్ని దేశాలు కొన్ని రకాల ప్రత్యేక సేవల్లో, ఉత్పత్తుల్లో నైపుణ్యాలు సాధించాయి. దేశాలు పరస్పరం ఆధారపడటం ఎక్కువైంది. 1997 నుంచి చైనా, ఆగ్నేయ ఆసియా దేశాలు ప్రపంచ విపణి కోసం సరుకులు ఉత్పత్తి చేసి అందించసాగాయి. ఇతర దేశాల కంపెనీలు అదే పనిగా సరుకులు నిల్వ చేసుకోకుండా అవసరమైనప్పుడు మాత్రమే వాటిని దిగుమతి చేసుకునే విధానానికి మళ్లడం ద్వారా నిల్వ ఖర్చులు బాగా భారీగా తగ్గించుకున్నాయి. పోను ఆధునిక సాంకేతికత, నిల్వ నిర్వహణ, కొత్త ఆర్డర్ పెట్టే ప్రక్రియ ఎంతో మెరుగుపడింది. గడిచిన 30 ఏళ్లలో ప్రపంచీకరణ పెరగడంతో అంతర్జాతీయ వాణిజ్యానికి దశల వారీగా అడ్డంకులు తొలగి వ్యాపారం విజృంభించింది. 2017 మధ్య అంతర్జాతీయ వాణిజ్యం పెంపొందించడం వల్ల ఐరోపా సమాఖ్య యూరోపియన్ యూనియన్ దేశాల GDP రెట్టింపుపై 4 కోట్ల ఉద్యోగాల సృష్టి జరిగింది. ఇంతలోనే లాక్డౌన్లు విధించడంతో సరుకుల రవాణాకు తీవ్ర అంతరాయం పడింది. అన్ని దేశాల్లో ఉత్పత్తి, సరఫరా ప్రక్రియలు స్తంభించిపోయాయి. మళ్ళీ పరిష్కారాలు ఏమిటి అని ఆలోచన చేస్తుంటే, సరఫరా గొలుసులు విచ్ఛిన్న సమస్య ఇప్పుడిప్పుడే తొలగిపోయేది కాదు. సరుకుల సరఫరా తగ్గినప్పుడు ధరలు పెరగడం సహజం. ఇప్పటికే ద్రవ్యోల్బణం పై చూపులు చూస్తున్న సంగతి తెలిసిందే. మరి ప్రకృతి వైపరీత్యాలు ఆహారంతో పాటు ఇతర సరుకుల ఉత్పత్తి, సరఫరాలను దెబ్బతీస్తున్నాయి. పరిస్థితి వచ్చే 3-4 నెలల్లో మెరుగుపడకపోతే ప్రస్తుతం కనిపిస్తున్న కాస్తో కూస్తో ఆర్థిక అభివృద్ధి పడకేస్తుంది. ధరలు, గిరాకీ పెరిగినప్పుడు ఉత్పత్తి పెంచడానికి కంపెనీలు ఎడాపెడా రుణాలు తీసుకొని ఉత్పత్తి సామర్థ్యాన్ని విస్తరించడానికి ప్రయత్నిస్తాయి. ఇప్పటికే చాలా కంపెనీలు తమ ఉత్పత్తి సామర్థ్యాన్ని పూర్తి స్థాయిలో వినియోగించుకోలేకపోతున్నాయి. ఇప్పుడు అదనంగా ఉత్పత్తి పెంచితే కంపెనీలకు నష్టాలు మిగులుతాయి. వాటికి మూలధన రుణాలు ఇచ్చిన బ్యాంకులు చిక్కుల్లో పడతాయి. ప్రస్తుత వినియోగ వస్తు తయారీ సంస్థలు మాత్రమే 70% ఉత్పత్తి సామర్థ్యాన్ని వినియోగించగలుగుతున్నాయి. ఫార్మా, ఆటోమొబైల్, సిమెంట్ కంపెనీలు అయితే 60% ఉత్పత్తి చేయలేకపోతున్నాయి. ఈ పరిస్థితుల్లో ఉత్పత్తి సామర్థ్యం పెంచడానికి పెట్టుబడి రుణాలు ఇవ్వడం కరెక్టా కాదా అనేది విధానకర్తలు, రిజర్వ్ బ్యాంకు 1కి 10 సార్లు ఆలోచించుకోవాలి. 2013లో ధరలు కట్టలు తెంచుకున్నందువల్లనే కాంగ్రెస్ ప్రభుత్వం ఓడిపోయిందని మనకి అవగతం, తెలిసిన విషయమే. ప్రస్తుత ప్రభుత్వం దీన్ని గుర్తుంచుకొని ఇంధన ధరలు తగ్గించడం, దానికి ద్రవ్యోల్బణానికి పగ్గాలు వేయడం, పెట్రో ధరలు తగ్గించడం, అవి పెరిగితే రవాణా ఖర్చులు ఎగబాకి ఆహారంతో పాటు సరుకుల ధరలు పెరిగిపోతాయి. ఇది వినియోగదారుల జేబుకు చిల్లు పెట్టి
సర్కారు ప్రజల ఆగ్రహానికి దారితీస్తుంది. ఇప్పుడు పాలకులు రాజకీయంగా మూల్యం చెల్లించుకోవాల్సి వస్తుంది. కొన్ని రోజులుగా కనుమరుగవుతున్న చిన్న సంస్థలు 2020 తొలినాళ్లలో కొన్ని దేశాలకే పరిమితమైంది. ఈ జాడలు అనేక దేశాలలో కనిపించలేదు, కానీ సరఫరా గొలుసులకు అంతగా విఘాతం కలగలేదు. కోవిడ్ ప్రపంచాన్ని చుట్టేయడంతో లాక్డౌన్లు విస్తరించి దేశాలు ఆర్థికంగా సంక్షోభంలోకి జారిపోయి వైరస్ వ్యాప్తి దశల వారీగా ఉధృతమవుతున్న కొద్దీ సరఫరా గొలుసులు దెబ్బతింటున్నాయి. ప్రధానంగా ముడి సరుకులు, పాక్షికంగా ఉత్పత్తి అయిన వస్తువులను ఎగుమతి చేసే భారత్, లాటిన్ అమెరికా దేశాల్లో చిన్న కంపెనీలు క్రమంగా కనుమరుగై పెద్ద కంపెనీలకు పెరిగిపోయాయి. కోవిడ్ సంక్షోభంతో అవి లాక్డౌన్లోకి వెళ్ళిపోయి మార్కెట్ సరుకులను అందించలేకపోవడంతో ధరలు పెరిగి వినియోగదారులను ఇబ్బంది పెడుతున్నాయి. ఈ సరఫరా గొలుసులు విచ్ఛిన్నమవ్వడం, సరుకులకు గిరాకీ పడిపోయిన ఆంక్షల ఎత్తివేత అనంతరం కొద్దిగా పెరిగింది. అయినా కాస్త గిరాకీని తీర్చలేని పరిస్థితి ఏర్పడిందంటే కారణం సరఫరా గొలుసులు అస్తవ్యస్తం కావడమే. దీని నుంచి ఏ దేశము తప్పించుకోలేకపోతుంది. సంపన్న దేశాలు సైతం 6 నెలల్లో సరుకుల కొరతను తీర్చడం ఎలా అనే ఆలోచనలో పడుతున్నాయి. అమెరికా, ఐరోపా దేశాల్లో ఇప్పటికే దుకాణాలు సరుకులు లేక వెలవెలబోతున్నాయి. సరుకుల కొరతతో ధరలు పెరుగుతున్నాయి. ఇలా ఉంటే గాడిన పెట్టిన కీలక వ్యూహాలు, పరిష్కారాలు కేంద్ర ప్రభుత్వం ఎంత మేరకు సాధిస్తుంది అన్నది మనకు ప్రశ్నార్థకంగా మిగిలిపోతుంది. ఇది ఇలాగా ఉంటే మన కాశ్మీర్ అంశం గురించి మనం ఒకసారి మాట్లాడుకుందాము. కాశ్మీర్ విషయంలో పాకిస్తాన్కు వంత వాడుతున్న టర్కీ ఇండియాని ఇరకాటంలో పెట్టేందుకు ఇటీవల అంతర్జాతీయ స్థాయిలో గట్టిగా తన వాణిని వినిపించింది. అయితే ఎదురు దెబ్బ తగిలింది. ఉగ్రవాదులకు నిధుల సరఫరా, అక్రమ నగదు అడ్డుకోవడంలో విఫలమైనందుకు ఆ దేశంపై FATF ఆర్థిక చర్యల కార్యదళం కొరడా జులిపించింది. దాని మిత్రదేశం పాక్ 3 ఏళ్లుగా కొనసాగుతున్న గ్రే జాబితాలో టర్కీని కొత్తగా చేర్చింది. ఇప్పటికే ఆర్థిక ఒడిదుడుకులు ఎదుర్కొంటున్న ఆ దేశానికి ఇక మింగుడుపడని పరిణామమే. ఉగ్రమూకలకు నిధులు సమకూర్చడం, అక్రమ నగదును చలామణిలోకి తీసుకురావడం అంటే అంతర్జాతీయ ఆర్థిక వ్యవస్థల సమగ్రతను దెబ్బతీస్తాయి. ఇటువంటి పరిస్థితుల్లో దీనిని నివారించడమే కాకుండా FATF కీలకంగా వ్యవహరిస్తుంది. ఈ సంస్థ తాజాగా రూపొందించిన గ్రే జాబితాలో పాక్ సహా మొత్తం ఇప్పటికీ 23 దేశాలున్నాయి. గత నెలలో జరిగిన సమావేశంలో మారిషస్, బోట్స్వానా ఈ జాబితా నుంచి తొలగించారు. టర్కీ, మాలి, జోర్డాన్లను అందులో కొత్తగా చేర్చారు. టర్కీపై ఆంక్షలు విధించడం భారత్ సహా పలు దేశాలు కీలక పరిణామం. కొన్నేళ్లుగా ఆ దేశం హద్దులు మీరుతుంది. భారత వ్యతిరేక ప్రచారానికి పాల్పడుతుంది. కాశ్మీర్ విషయంలో పాక్కు మద్దతు ఇస్తోంది. అంతర్జాతీయంగా పేరు కోసం పాకులాడుతూ స్వదేశం స్థితిగతులు పట్టించుకోకపోవడంలో టర్కీ నాయకత్వం విఫలమైంది. స్థానికంగా రియల్ ఎస్టేటు సరైన పర్యవేక్షణ కొరవడింది. బంగారం, విలువైన రాళ్ల వ్యాపారులు ఇష్టారీతిన వ్యవహరిస్తున్నారు. ఫలితంగా నగదు అక్రమ చలామణీలకు విస్తృతమైంది. ISIS, అల్-ఖైదా వంటి అంతర్జాతీయ ఉగ్రవాద సంస్థలకు వరంగా మారింది. ఈ మూకలకు భారీగా నిధులు సమీకరించడం, వీటిని అడ్డుకట్ట వేయకపోవడం టర్కీ పరోక్షంగా సహకరిస్తున్నట్లు FATF 2 ఏళ్ల క్రితమే ఆ దేశాన్ని హెచ్చరించింది. సత్వరం దిద్దుబాటు చర్యలు చేపట్టాలని సూచించింది. అధ్యక్షుడు ఎర్డోగాన్ నేతృత్వంలో సర్కారు మాత్రం ఈ విషయంలో లెక్క లేకుండా కూర్చుంది. ప్రపంచంలో 20 అతిపెద్ద ఆర్థిక వ్యవస్థల్లో టర్కీ ఒకటి. G20 సభ్య దేశమైన అది కొన్నేళ్లుగా తీవ్ర ఆర్థిక ఇబ్బందులను ఎదుర్కొంటుంది. ద్రవ్య విధానాల్లో రాజకీయ నేతల అనుచిత జోక్యాన్ని పెట్టుబడిదారులు తప్పుపడుతున్నారు. టర్కీలో విదేశీ ప్రత్యక్ష పెట్టుబడులు సైతం ఇటీవల గణనీయంగా పడిపోయాయి. ద్రవ్యోల్బణం 2 అంకెలకు చేరుకుంది. 5 ఏళ్ల క్రితం పోలిస్తే అమెరికా డాలర్తో ఆ దేశ కరెన్సీ లిరా మారకం విలువ 200 మేరకు కోసుకుపోయింది. ఇటువంటి పరిస్థితుల్లో FATF గ్రే జాబితాలో చేర్చడం టర్కీకి మరింత ప్రతికూలంగా మారింది. FDIలు భారీగా తగ్గుతాయి. ప్రపంచ బ్యాంకు, అంతర్జాతీయ వంటి సంస్థల నుంచి నిధులు రావు, రుణాలు అందవు. గ్రే జాబితాలో పాక్ కొనసాగుతుంది. ఫలితంగా దాని ఆర్థిక వ్యవస్థకు $4 కోట్ల నష్టం వాటిల్లుతోంది. గ్రే జాబితా నుంచి బయటపడేందుకు చేస్తున్న ప్రయత్నాలు ఫలించడం లేదు. అంతర్జాతీయ ఉగ్రవాదులుగా ముద్రపడ్డ జైషే మహమ్మద్ అధినేత మసూద్ అజర్, లష్కర్ తోయిబా వ్యవస్థాపకుడు హఫీజ్ సయీద్,
దాని కార్యకలాపాలకు ఆద్యుడు. జాకిర్ రెహమాన్ తదితరులు పాకిస్తాన్లోనే ఉన్నారని ఎఫ్ఏటిఎఫ్ పాక్ను గ్రే జాబితాలో ఉంచుతుంది. ఉగ్రవాదాన్ని ఎగదేయడంలో పాకిస్తాన్ పాత్ర బహిరంగ రహస్యం. ఆంక్షలు తప్పించుకోవడానికి ముష్కరముఖులపై కఠిన చర్యలు అనుసరిస్తున్నట్లు నటిస్తుంది కానీ వాస్తవానికి మసూద్, హఫీజ్ వంటి వారిని వ్యూహాత్మక ఆస్తులుగా పరిగణిస్తుంది. వారిపై ఎప్పుడు కఠిన చర్యలు తీసుకోదు. కాబట్టి పాక్ను గ్రే జాబితా నుండి పూర్తిగా నిషేధ జాబితాలకు చేర్చడం సమంజసం. ఆ దిశగా భారత్ మరి దేశాలు లోగడ ప్రయత్నించిన చైనా, టర్కీ, మలేషియా దేశాలు మోకాలడ్డాయి. ఈ టైంలో ఎఫ్ఏటిఎఫ్ పాక్, టర్కీ దేశాలు దశాబ్దాలుగా తత్సంబంధాలు మరింత బలపడ్డాయి. టర్కీపైన ఆంక్షల పిడికిలు వీల్చింది కాబట్టి పాక్ను వెనుకేసి వచ్చే మూడో దేశం లేదు. ఇక నానాటికి పెరిగిపోతున్న పోకడలు వినడానికి పాక్కు అత్యవసరంగా అంతర్జాతీయ ఉగ్రవాదులపై నిజంగా కరుడా జులిపించకపోతే భవిష్యత్తులో పాకిస్తాన్ ఆర్థిక పరిస్థితి మరింత దిగజారిపోవచ్చు అనేది ఇంకా పాకిస్తాన్ ఆలోచనపై ఆధారపడి ఉంది. ఇక మనం వరదల గురించి మాట్లాడుకోవాలి. తమిళనాడులో భారీ వరదలు. ఇటీవల ఒక కమిటీ ఏం చెప్పిందంటే, నీతి ఆయోగ్ లాంటి అత్యున్నత నిపుణుల కమిటీ దేశంలో సరిహద్దుల్లో వరదల నియంత్రణ, నదీ యాజమాన్యాలపై సమగ్రమైన అధ్యయనం చేసి హైదరాబాదు, తమిళనాడు లాంటి వరదలకు మానవ తప్పిదాలే కారణమని చెప్పింది. ఎందుకంటే చుట్టుపక్కల చెరువులు, కుంటలు, బావులు వంటివి చిన్న పెద్ద నీటి వనరులు కలిసి అన్ని 1,00,000 వరకు ఉండేవి. ఇప్పుడు 100కి చేరాయి. శాస్త్ర విజ్ఞాన పర్యావరణ కేంద్రం సిఎస్సి విశ్లేషణ ప్రకారం నీటి వనరులు మాయమైపోయాయి. పట్టణీకరణ పెరిగింది. చిత్తడి నేలలు, సరస్సులు, చెరువులు, కుంటలు, కాలువలు ఆక్రమణలకు గురయ్యాయి. ఇది దేశంలో ఢిల్లీ, చెన్నై, ముంబై, కలకత్తా, జంషెడ్పూర్, గువాహటి వంటి భారీ నగరాలకు భారీ వరదలను తెచ్చిపెడుతుంది. వరదలు ఎప్పుడొచ్చినా ప్రభుత్వాలు మొక్కుబడిగా హడావిడి చేస్తాయి తప్ప వాటిలో నివారణ చర్యలు తీసుకోవడం చాలా తక్కువ.